와우! 스프라TV! 안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 여러분의 공간을 더욱 우아하고 세련되게 변화시킬 2024 신제품 블리츠 스크린 벽난로를 소개해드리겠습니다. 이 제품의 가장 큰 매력은 바로 초대형 곡면 스크린 유리입니다. 시각적으로 압도적인 이 스크린 벽난로는 여러분의 소중한 순간들을 더욱 특별하고 환상적으로 바꿔줄 것입니다. 이 벽난로는 따뜻함을 넘어 디자인까지 완벽하며 고성능의 제품으로 편리성도 뛰어납니다. 수직형 벽난로로 거실 한 켠에 세련되게 자리 잡아 불멍을 즐길 수 있으면서도 자리 공간을 많이 차지하지 않는 제품을 선호하시는 분들에게 딱 맞는 제품입니다. 또한 복사열과 대류열을 동시에 발산하는 복합 방식 벽난로로 난방 효과 역시 뛰어납니다. 그리고 여기서 포인트, 상부에는 디시워머 공간이 있습니다. 추운 겨울철 따뜻한 커피나 차를 올려놓고 사용하신다고 상상해보세요. 너무 행복하죠? 자, 그럼 조금 더 특별한 기능을 소개해드리겠습니다. 바로 초대형 곡면 스크린 창으로 환상적인 분위기를 연출하며 정상 화력 8kW로 강력한 난방 효과를 자랑합니다. 미세 조정이 가능한 불 조절 장치 장착으로 다양한 불 모양을 보실 수 있습니다. 또한 강력한 클리어 윈도우 시스템 장착으로 깨끗하고 선명한 불꽃 모양을 오랫동안 감상하실 수 있습니다. 최고급 세라믹 화실로 되어 있으며 슬로우 버닝 시스템으로 장시간 연속 가능합니다. 다중연소 시스템으로 최소한의 장작으로 최대 열 효율을 발산합니다. 모두들 좋아하시는 모던하고 깔끔한 블랙 색상의 벽난로이며 블랙 본체 색상과 화려한 불꽃의 색상이 아름다운 대비를 이루어 럭셔리 인테리어를 완성해 줍니다. 방열판이 장착되어 있어 따로 번거롭게 석재 시공을 하지 않으셔도 됩니다. 특히 고성능 벽난로에 걸맞게 업그레이드된 슬라이딩 재바지함과 최고급 사양의 오토도어록 자동 잠금 장치로 편리성과 안전성을 모두 갖췄습니다. 넓은 화실 공간 덕분에 30cm 이상의 장작도 충분히 사용 가능하며 하부에는 장작을 편리하게 보관할 수 있는 보관함이 마련되어 있습니다. 국내에 그동안 없었던 혁신적인 디자인과 성능을 갖춘 벽난로, 철판 벽난로 사상 가장 깔끔하고 곡선형 디자인과 훌륭한 가성비로 여러분의 공간을 더욱 특별하게 만들어줄 것입니다. 이 모든 걸 다 갖춘 벽난로를 300만 원대에 구매하실 수 있다는 건 스프라가 그만큼 합리적인 가격에 판매한다는 점, 또한 스프라는 최초로 한국의 수입 벽난로를 판매했으며 수입 벽난로 회사에서 가장 오래된 회사입니다. 대부분 국산을 하다가 수입으로 넘어와 고가에 판매하지만 26년 넘은 회사답게 고품질의 제품들을 대량 수입하여 최저가로 마진을 적게 하여 합리적인 가격에 판매 중입니다. 한국의 벽난로 시장은 소비자가 알아보는 데에는 한계가 있습니다. 그 어려움, 저희 스프라가 좋은 제품만을 선별하여 합리적인 가격에 판매를 하고 있으니 고객님의 니즈에 맞게 벽난로를 컨설팅 해드리겠습니다. 자, 오늘 블리츠 스크린 벽난로에 대해 소개해드렸습니다. 도움이 되셨나요? 다음에도 더 좋은 영상으로 찾아뵙겠습니다. 감사합니다.